ఆఫీస్ లో బతుకమ్మ సెలబ్రేషన్ చేస్తామన్నారు. అందరూ ట్రెడిషన్ లో మాత్రమే రావాలన్నారు. అమ్మయ్య, ఒక రోజు వర్క్ తగ్గుతుంది అనుకున్నాము. కానీ లేదు, మీ వర్క్లు మీరే చేసుకోండి, వచ్చి తర్వాత మళ్ళీ సెలబ్రేషన్కి వెళ్దామన్నారు. తీరా మోసం అందరం మంచిగా డ్రెస్సులు వేసుకొని అంత మంచి రెడీ అయ్యి వచ్చాము. మీ లాగిన్ ఓపెన్ చేసుకొని వర్క్ చేసుకోండి అన్నారు. అమ్మయ్య, గాలి తుస్సుమన్నది. కొద్దిసేపు అయ్యేసరికి మళ్ళీ ఫ్లోర్లో అనౌన్స్మెంట్ చేశారు, అందరూ బతుకమ్మ సెలబ్రేషన్కి వెళ్దాము రండి అన్నారు. అయితే ఓకే, వేసినందుకు డ్రెస్ వేసినందుకు వేస్ట్ అవ్వలేదు, అందరూ మంచిగా వెళ్ళి ఎంజాయ్ చేయొచ్చు, ఒక స్టెప్ అయినా వేయొచ్చు అనుకున్నాము. బతుకమ్మ సెలబ్రేషన్ అంటే మెయిన్ లేడీస్కే మంచి పండుగలా ఉంటుంది. కానీ వాళ్ళు డ్యాన్సులు అన్ని చేస్తే మన వాళ్ళందరూ తగ్గుతారా? ఈ ఇజళ్ళు గేళ్ళు వీళ్ళతో మంచిగా ఎంజాయ్ చేస్తారు. అలాగే మా ఆఫీస్ లో కూడా మంచిగా ఎంజాయ్ చేసాం మేము కూడా. చూడండి, అంతా మంచి ఫుల్ డ్రెస్సులతో అందరూ మంచి కలర్ గా కనిపించారు. ఎప్పుడూ ఆఫీస్ వర్క్ బిజీతో ఉండే వాళ్ళం ఒకసారిగా మొత్తం అంతా మంచిగా ఎంజాయ్ చేసాము. ఇదిగోండి, మా వాళ్ళు అయితే మంచిగా స్టార్ట్ అయిపోయారు ఇంకా బతుకమ్మ సెలబ్రేషన్లు మీరు కూడా చూసి మంచిగా ఎంజాయ్ చేయండి. తర్వాత ఈ వీడియో ఎలా ఉందో మీరు చూసి కామెంట్ చేయండి. అయితే చూసారు కదా, మా వాళ్ళు అయితే రెడీ అయిపోయారు బతుకమ్మ సెలబ్రేషన్ కి. బ్యాచ్ గా మా వాళ్ళు అయితే మంచి పెర్ఫార్మెన్స్ ఇచ్చారు, సూపర్ చేశారు అనమాట. అందరికి ఒకసారిగా ఆట విడుపు అయిపోయింది, మొత్తం వర్క్ లో ఎంత బిజీ ఉండి ఒకసారిగా ఎంజాయ్ చేశారనమాట. వీడియో మొత్తం మిస్ అవ్వకండి, లాస్ట్ వరకు చూడండి. మొత్తం వీడియో అయితే సూపర్ ఉంటుంది. డాన్సులు అయితే మస్తుగా కుమ్మారనమాట, ధూమ్ ధామ్ గా ఉన్నాయి, చూసుకోండి. అభిలాష్
వాళ్ళైతే ఇప్పటి వరకు చేశారు. వాళ్ళతో పాటు మేము కూడా ఒక కాలు కదిపాము. రాని స్టెప్పులతో ఏదో కదిపాము. వాళ్ళైతే మంచి హుషారుగా మంచి స్టెప్పులు వేశారు. మాకు రాని స్టెప్పులు వాళ్ళకి వచ్చిన స్టెప్పులతో ఏదో కాలు కదిపాము. అలా మేము ఎంజాయ్ చేసాము. ఏదో ఒక సాటిస్ఫాక్షన్ ఎంజాయ్ చేసాము. చిన్న స్టెప్ వేసాము అనేది. నాకైతే డ్యాన్స్ రాదు, కానీ ఏదో ట్రై చేశాను. చూడండి, మొత్తం మంచి హుషారుగా మంచిగా ఎంజాయ్ చేసాము. ఇది కూడా కనిపిస్తుంది ఆ బ్లూ డ్రెస్లో నేనేనండి. అంతా మంచిగా ఎంజాయ్ చేసాము. చాలా హ్యాపీ అనిపించింది. Hey,